ބައިވެރިއެއްގެ ގޮތުން ވާހަކަ ދައްކާނީ ދަރުމަވަންތަ ސްކޫލްގެ ދަރިވަރު މުޙައްމަދު ޙައްސާން އަޙްމަދު. ގުރުއަތު ނެގުނު ދާއިރާއަކީ ދިވެހި ބަހާ އަދަބިއްޔާތު. މައުޟޫޢަކީ ދިވެހި ބަސް ރައްކާތެރިކުރުމުގެ މުހިއްމުކަން. بسم الله الرحمن الرحيم. ސަނާޔާ ޙަމްދު ތަޢުރީފުން ވެދުންކުރަމުން ﷲ އަށް، ސަލާމާ މާތް ޞަލަވާތެއް އަރިސްކުރަނީ ނަބިއްޔާއަށް. ދިވެހިބަހާ ތާރީޚަށް ޚިދުމަތްކުރާ ގައުމީ މަރުކަޒު އިސްވެރިން، އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އެކުވެރި ކިޔަވާކުދިން، السلام عليكم ورحمة الله وبركاته. އަޅުގަނޑު މިހިރީ ވަރަށް އުފަލުން. އަދި އަޅުގަނޑަށް ދީފާވާ މައުޟޫޢުގެ ސަބަބުން. މި މައުޟޫޢަށް އިންސާފުވުމުގެ ފުރުޞަތު އަޅުގަނޑަށް ލިބުން، ދިވެހިބަހަކީ ބޭކާރު ބަހެކޭ، ދިވެހިބަހަކީ ފަގީރު ބަހެކޭ ބުނެ ދަޢުވާ ކުރަމުން ގެންދާ މީހުންގެ ދަޢުވާއަކީ ދޮގު ދަޢުވާއެއްކަން ސާބިތުކޮށްދެވިގެންދާނެ. ދިވެހިބަހަކީ އަޅުގަނޑުމެން މިއަދުވެސް ދަމަހައްޓަން ޖެހިފާވާ މުހިއްމު ބަހެއްކަން ހާމަކޮށްދިނުމުގެ ފުރުޞަތު ލިބިގެންދާނެ. އަދި މިއަދު އަޅުގަނޑު އިންސާފުކުރަން ދީފާ މައުޟޫޢަކީ ދިވެހިބަސް ރައްކާތެރިކުރުމުގެ މުހިއްމުކަން މި މައުޟޫޢު. އަދި އަޅުގަނޑު ކެނޑިނޭޅި ދަންނަވަމުން މިގެންދަނީ އިސްލާމް ދީނާ ދިވެހި ބަހަކީ ދިވެހި ޤައުމިއްޔަތުގެ ބިންގަލު. އެހެންކަމަށް ވާނަމަ، އަދި އަޅުގަނޑު ދިވެހިރާއްޖޭގަ އިސްލާމް ދީން އައުމުގެ މާ ކުރިންވެސް އަޅުގަނޑު ދިވެހިންނަކީ އެއްބަހަކުން ވާހަކަ ދައްކަމުން އެއް ނަސްލެއްގެ ބައެއް. ދިވެހިބަހަކީ އަޅުގަނޑުގެ ޤައުމިއްޔަތުގެ މިހާ ދޮށީ ބިންގަލަކަށް ވެފާ ވާއިރު، މި ބިންގާ ރައްކާތެރިކުރުމަކީ އަޅުގަނޑު މައްޗަށް އޮތް ވާޖިބެއް ކަމާ ޝައްކެއް ނެތް. އަޅުގަނޑުމެން ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް ކަމާ ޝައްކެއް ނެތް. މިގޮތަށް އަޅުގަނޑުމެން ކަންތައް ނުކުރެވިއްޖެނަމަ، އިސާހިތަކު އަޅުގަނޑުމެން ޤައުމިއްޔަތުގެ ބިންގާ ދުވަހަކަށްވުރެ ދުވަހެއް ހީނަރުވެ، އެ އިމާރާތް ބިމާ ފުނޑުފުނޑުވެގެން ދިޔުމަކީ އެކަށީގެންވާ ކަމަކަށް ވީހިނދު، އެފަދަ ދުވަހެއްގަ އަތުވެއްޖެނަމަ އަޅުގަނޑުމެންގެ މިނިވަންކަމާ ސިޔާދަތު ގެއްލިގެން ދިޔުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް. އެހެންކަމަށް ވީހިނދު މި ސަބަބަށްޓަކާ އަދި އަޅުގަނޑު ޤައުމިއްޔަތު ރައްކާތެރިކުރުމަށްޓަކާ، ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތު ހިމާޔަތްކުރުމަށްޓަކާ ވެސް ދިވެހިބަސް ރައްކާތެރިކުރުމަކީ ވަރަށް ވެސް މުހިންމު ކަމެއް. އަދި މީގެ އިތުރުން އަޅުގަނޑުމެންނަށް އެނގި ފެނި ހާމަވެގެންދާ ހަގީގަތަކީ، ޒަމާނުއްސުރެ އެ އައްޑޫގެ ރަށްތަކުގެ އަހުލުވެރިންގެ މެދުގަ މިވާ އެއްބައިވަންތަކަމާ އެކަތިގަނޑެއްކަމުގެ ރޫހަކީ، ދިވެހިންނަކީ އެއްބަހަކުން ވާހަކަ ދައްކާ އެއް ނަސްލެއްގެ ވެރި ބަޔަކަށް ވުމުން އުފެދިފާވާ އަޚުވަންތަކަމުގެ ގުޅުމެއްކަން، އުފެދިފާވާ އެކަތިގަނޑެއްކަމުގެ ރޫހެއްކަން. ދަންނަވަންތޯ، އަޅުގަނޑުމެން ތެރޭވެސް ތަފާތު ވިސްނުމުން ވާހަކަ ދައްކާ މީހުން އުފެދި ތަޢާރަފްވެއްޖެނަމަ، އަޅުގަނޑުމެންގެ އަވަށްޓެރި ސްރީލަންކާ ކޮޅުން ހިނގާ ދާޚިލީ ހަމަނުޖެހުންތައް އޭރުން ދިވެހިރާއްޖޭގަވެސް އާންމުވެގެން ދިޔުމަކީ އެކަށީގެންވާ ކަމެއް. މި ސަބަބަށްޓަކާ، ދިވެހިރާއްޖޭގެ އަމަން އަމާންކަމާ ސުލްހަ މަސަލަސްކަން ރައްކާތެރިކުރުމަށްޓަކާ ވެސް ދިވެހިބަސް ރައްކާތެރިކޮށް ދެމެހެއްޓުމަކީ ވަރަށް މުހިންމު ކަމެއް. އަދި ހަމައެހެންމެ ތާރީޚުގެ ތެރޭގަ އަޅުގަނޑު ދިވެހިރާއްޖެ ވަރަށް މުހިންމު ހިސާބެއްގަ ތާރީޚީ ގޮތުން އަދި އޭރު އަޅުގަނޑު ދިވެހިރާއްޖެ ހިންދު ކަނޑުގެ ހަވާދު ބުނުމުގެ ހިތުގެ ދެންނެވުމަކީ ދޮގަކަށް ނުވާނެ. މި ސަބަބަށްޓަކާ އޭރުގެ ދަތުރުވެރިން، ހިންދު ކަނޑުގެ އާރިފާރި ރަނގަޅަށް ދަންނަ ދަތުރުވެރިން، އެބައިމީހުންގެ ޒަރޫރީ ބޭނުންތައް ފުއްދުމަށްޓަކާ އަޅުގަނޑު ދިވެހިރާއްޖޭގެ ރަށްތަކުގަ މަޑުކުރާނެ ކަމަކީ ޝައްކުވެރި ކަމެއް ނޫން. އަދި ހިންދު ކަނޑުގެ އާރިފާރި ރަނގަޅަށް ނުދަންނަ ދަތުރުވެރިން ވެސް ތަފާތު އެކި ސަބަބުތަކަށްޓަކާ ދިވެހިރާއްޖޭގެ ރަށްތަކުގަ މަޑުކުރުމަކީ އެކަށީގެންވާ ކަމެއް. މި ސަބަބަށްޓަކާ އެބައިމީހުންގެ ތަފާތު ކަންތައްތައް ހުރި ގޮތް، އަދި އެބައިމީހުންގެ ދިރިއުޅުމުގެ ވައްޓަފާޅި ހުރި ގޮތް، އެބައިމީހުން ދަތުރުފަތުރުކޮށް އުޅުނު ގޮތް ފަދަ އެތައް އެތައް ތާރީޚީ ޢިލްމުތަކެއް، އެތައް އެތައް އަގުހުރި މަޢުލޫމާތުތަކެއް އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ފަސްގަނޑުތަކުގަ ވަޅުލެވިފައިވުމަކީ އެކަށީގެންވާ ކަމެއް. ނަމަވެސް އަޅުގަނޑުމެންނަށް ދިވެހިބަސް ރައްކާތެރިކޮށް ދެމެހެއްޓުމަށް މަސައްކަތް ނުކުރެވިއްޖެ ނަމަ، އަދި ދިވެހިބަހަކީ ބޭކާރު ބަހެއް ގޮތުގަ ދެކި މި ބަސް ދޫކޮށްލެވިއްޖެ ނަމަ، މިދެންނެވި ތާރީޚީ ފަތްފުށްތައް ދިރާސާކުރުން ވެގެންދާނީ ވަރަށް ވެސް އުނދަގޫ ކަމަކަށް. އެހެންކަމަށް ވީހިނދު އަޅުގަނޑު ދިވެހިރާއްޖޭގެ ތާރީޚު ދެނެގަތުމަށްޓަކާ، އަދި ދުނިޔޭގެ ތާރީޚު މިފަދަ ބޮޑު ބައެއް އޮޅުންފިލުވުމަށްޓަކާ ވެސް ދިވެހިބަސް ރައްކާތެރިކޮށް ދެމެހެއްޓުމުގެ މުހިންމުކަން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ހާމަވެގެން އެބަދޭ. އަދި މިދެންނެވި ކަންތައްތަކުގެ އިތުރުން ޖޯން ޕިއާޖޭ އޭނާގެ ފޮތް އުނގަންނައިދިނުމާ ނަފްސާނީ ޢިލްމު މި ފޮތުގަ ބަޔާންކުރައްވާފައިވާ ގޮތުން، ކުއްޖާ މައިމީހާގެ ބަނޑުގަ ވަރަށް ގަތީއްސުރެ އެ ކުއްޖާ ވިސްނަން ފަށަނީ އެ ކުއްޖާގެ މާދަރީ ބަހުން. އެ ކުއްޖާގެ ވިސްނުން ބައްޓަންވެގެން އަންނަނީ އެ ކުއްޖާގެ މަންމަގެ ބަހުން. އަދި އެއީ އަޅުގަނޑުމެން ދިވެއްސަކަށް ލިބޭ ކުއްޖަކަށް، އެ ކުއްޖާގެ ވިސްނުން ބައްޓަންވެގެން އަންނާނީ އަޅުގަނޑުމެންގެ މާދަރީ ބަސް އާދެ ދިވެހި ބަހުން ކަމާ ޝައްކެއް ނެތް. ނަމަވެސް އެ ކުއްޖާއަކީ މޮޅު ޑޮކްޓަރަކަށް ހަދާނަމޭ ހިތާ، ނުވަތަ އެ ކުއްޖާއަކީ މޮޅު އިންޖިނިއަރަކަށް ހަދާނަމޭ ހިތާ، އެ ކުއްޖާ ދިވެހި ބަސް ދަސްކޮށް ނުދީ، އެހެން ބަހަކަށް އެ ކުއްޖާ އަހުލުވެރި ކުރުމުގެ ސަބަބުން އެ ކުއްޖާއަކީ ވިސްނުން ކޮށި މީހަކަށް ވެގެން ދާނެ ކަމަށް، ވެގެން ހިނގާދާނެ ކަމަށް ބަޔާން ކުރައްވާފައިވޭ. އަދި މި ސަބަބަށްޓަކާ ކުރިމަގުގަ އަޅުގަނޑުމެން ދިވެހި ގައުމުގެ މުގުލުގަ ހިފައިގެން ދިވެހި ޖީލު ތަރައްގީއާ ތަމައްދުންނާ ތަހުޒީބުގެ ހުސްނުވަނަ ކުރި ބޯސްޓަކާ ހަމަޔަށް ވާސިލުކޮށްދޭނެ ބަޔަކީ، ވާސިލުކޮށްދޭން ތިބި ދަރިންނަކީ ވިސްނުން ތޫނު ބަޔަކަށް ހެދުމަށްޓަކާ، ތޫނު ފިލި ކުދިންތަކަކަށް ހެދުމަށްޓަކާ ވެސް ދިވެހި ބަސް ރައްކާތެރިކޮށް ދަމަހައްޓުމަކީ މިއަދު އަޅުގަނޑުމެން ކުރަން ވެއްޖެ ކަމެއް. އަޅުގަނޑުމެން އެންމެންގެ މުގުލުގަ އެޅިފައިވާ ވާޖިބެއް. އަދި ހަމައެހެންމެ އަޅުގަނޑުމެންނާ ހަމަޔަށް އަޅުގަނޑުމެންގެ މި މުއްސަނދި ތަރިކަ އާދެ ދިވެހި ބަސް ފޯރުކޮށްދިނުމަށްޓަކާ ކާބަފައިން ވަނީ ވަރަށް ވެސް ބުރަ މަސައްކަތް ކުރައްވާފަ. އެބޭބޭފުޅުން ވަނީ ވަރަށް ބުރަ މަސްއޫލިއްޔަތުތަކެއް އަދާކުރައްވާފަ. ތަފާތު އެކި އިސްތިޢުމާރީ ދުވަސްވަރު ވެސް އަޅުގަނޑުމެން ކާބަފައިން އަޅުގަނޑުމެންގެ ދިވެހި ބަސް ތަފާތު އެކި ގައުމުތަކުގެ ބަސްތަކަށް ދީލާލީކީ ނޫން. ޕޯޗުގީޒުންގެ ދަގަނޑު ވަކިތަކުގެ ދަށުގަ އަޅުގަނޑުމެން ކާބަފައިން ހޭދަކުރީކީ އެއްދުވަހެއް ދެދުވަހެއް ނޫން. އެއް އަހަރެއް ދެއަހަރެއް ވެސް ނޫން. 15 އަހަރާ ހަމަހާ 14 ދުވަސް ވަންދެން ޕޯޗުގީޒުންގެ ދަގަނޑު ވަކިތަކުގެ ދަށުގަ އަޅުގަނޑުމެން ކާބަފައިން ހޭދަކުރި ހިނދު، އަޅުގަނޑުމެން ކާބަފައިން ދިވެހި ބަސް ވީދާލީކީ ނޫން. އޭރުވެސް އަޅުގަނޑުމެން ކާބަފައިން އައީ ދިވެހި ބަސް ރައްކާތެރިކޮށް ދަމަހައްޓަމުން. އަދި ހަމައެހެންމެ މިނޫންވެސް ތަފާތު އިސްތިޢުމާރީ ދުވަސްވަރުގަ ހާއްސަކޮށް ގޯރާ ވިޔަފާރިވެރިން އެބައިމީހުންގެ މުށުތެރެއަށް ލާ ދިވެހި އިޤްތިޞާދު ވިއްތާލި ދުވަސް އަޅުގަނޑުމެން ކާބަފައިން އެބައިމީހުން ދިވެހި ބަހަށް ބޭނުންކޮށްގެން ހިނގުމުގެ ފުރުސަތު ނުދޭ. އޭރުވެސް ދިވެހި ބަސް ރައްކާތެރިކުރުމުން ދަމަހައްޓުމުގެ ނަތީޖާ ގޮތުން މިއަދު އަޅުގަނޑުމެންނާ މި މުސްލިމް ތަރިކަ ވާސިލުވެގެން އައިސްފަ މިއޮތީ. މިސަބަބަށްޓަކާ ކާބަފައިންގެ މިންނަ މަސައްކަތުގެ އަގު ވަޒަންކުރުމަށްޓަކާ ވެސް އަޅުގަނޑުމެން ދިވެހި ބަސް ރައްކާތެރިކޮށް ދަމަހައްޓަން ޖެހޭ. އަދި މިދެންނެވި ކަންތައްތަކުގެ އިތުރުން އަޅުގަނޑުމެން ދިވެހި ބަހަކީ ވަރަށް މުއްސަނދި އަދަބިއްޔާތެއް ލިބޭ ބަހެއް. އަޅުގަނޑުމެން ދިވެހި ބަހުގެ އަދަބިއްޔާތުގަ އެކި ދާއިރާތަކުން ހުޅުވިފައިވާ އެތަކެއް އަގުހުރި އިބްރަތްތެރި ފޮތްތަކެއް އެބަހުރި. އަދި ހަމައެހެންމެ ތަފާތު އަދީބުން ކުރައްވާފައިވާ މިންނަ މަސައްކަތުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މިއަދުވެސް މިދަނީ އެތައް އަގުހުރި ދަރުސްތަކެއް ކުރިން އަޅުގަނޑު މިދެންނެވި ފޮތްތަކުން ލިބެމުން. މިސަބަބަށްޓަކާ އަޅުގަނޑުމެން ކާބަފައިން ކުރައްވާފައިވާ މިންނަ މަސައްކަތްތައް އަޅުގަނޑުމެން ދިވެހި ބަހަކީ މުއްސަނދި ބަހަކަށް ހެދުމަށްޓަކާ އަޅުގަނޑުމެން ކާބަފައިން ކުރައްވާފައިވާ މަސައްކަތްތައް ދަމަހައްޓަން އަޅުގަނޑުމެން ދިވެހި ބަސް ރައްކާތެރިކޮށް ދަމަހައްޓަން ޖެހޭ. މިދެންނެވި ކަންތައްތަކުގެ އިތުރުން އަޅުގަނޑުމެން ދިވެހި ބަހަކީ ވަރަށް މުއްސަނދި އަޑުތަކެއްގެ ވެރި ބަހެއް ވެސްމެ. ދިވެހި ބަހުގަ މިވާ ށަވިޔަނީގެ އަޑަކީ ދުނިޔޭގަ ވާހަކަ ދެއްކުމަށް މިގެންދާ ގާތްގަނޑަކަށް 1800 ބަހުގެ ތެރޭ އެއްވެސް ބަހެއްގަ ހުރެ އާދެ، އެއްވެސް ބަހެއްގަ ހުރެ ދެއްވޭ އަޑަކަށް ނުވާ. މިފަދަ އަޑުތައް ރައްކާތެރިކުރުމަށްޓަކާ އަޅުގަނޑުމެން ދިވެހިންގެ އަމިއްލަ ވަންތަކަން ރައްކާތެރިކުރުމަށްޓަކާ ވެސް ދިވެހި ބަސް ރައްކާތެރިކޮށް ދަމަހައްޓަން ޖެހޭ. އަދި މިހިރަ މިހިރަ ތަފާތު ސަބަބަކީ އަޅުގަނޑުމެން މައްޗަށް ދިވެހި ބަސް ރައްކާތެރިކޮށް ދެމެހެއްޓުން ވާޖިބުވެފައިވާ ކަންތައްތައް ކަމުގަ ވީހިނދު މިކަމުގެ މުހިންމުކަން ދަނެގެން މިއަދު އަޅުގަނޑުމެން އެންމެ ދިވެހި ރައްޔިތުން މަސައްކަތް ކުރަން ޖެހޭ. ދިވެހި ބަސް ރައްކާތެރިކޮށް ދެމެހެއްޓުމަކީ ހަމައެކަނި ދިވެހި ބަހާ ތާރީހަށް ޚިދުމަތްކުރާ ގައުމީ މަރުކަޒެއް އިސްތަށިފުޅުގަ އެޅިފައިވާ ޒިންމާއެކޭ ބުނުމުގެ ބަދަލުގަ އެކަންތައް އަޅުގަނޑުމެން ކޮންމެ ދިވެއްސަކު ދަނެގެން ދިވެހި ބަސް ކުރިއަރުވާ ތަރައްގީ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެންމެ ދިވެހި ރައްޔިތުން އެއްވާނެ އެކަތިގަނޑަކަށްވެ އެއްބާރުލާ އެއްރޫހެއްގަ މަސައްކަތް ކުރަން ޖެހޭ. ނަމަވެސް މިގޮތަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރެވޭނީ ޒަމާނަށް އަޅުގަނޑުމެން ހޭލާތިބެގެން އަޅުގަނޑުމެން އެންމެހާ ދިވެހި ރައްޔިތުން ޒަމާނާ އެއްހަމައެއްގަ އާދެ އިންފޮމޭޝަން ޓެކްނޮލޮޖީއާ އެއްހަމައެއްގަ ދިވެހި ބަސް ކުރިއެރުމަށްޓަކާ މަސައްކަތް ކުރުން ކަމަށް ވީހިނދު މިއަދު އަޅުގަނޑު ތިޔަ އެންމެ ބޭފުޅުންނަށް ގޮވާލަން ބޭނުންވަނީ އިންފޮމޭޝަން ޓެކްނޮލޮޖީއާ ހަމައެއްގަ ދިވެހި ބަސް ކުރިއެރުމަށް. ދިވެހި ބަސް ރައްކާތެރިކޮށް ދެމެހެއްޓުމުގެ މުހިންމުކަން ދެނެގެން މިކަންތައް ކުރުމަށް ގޮވާލަމުން ނިންމާލުމަށް އަޅުގަނޑު ދަންނަވާނީ ޒަމާނަށް ހޭ ނުލާ ތިބެގެން އަމާނެއް ނެތި ލިބޭ ދާކަށް ކަމާ ބަހާ މި ދުނިޔޭގަ ހިނގާ މަގު ވިސްނަވަން ވާނެ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ.